一死九傷救，冧橫梁意外懷疑是支架倒冧造成，政府提出惠及雞檔工人的賠償方案。法國公開賽，雅加斯和軒芝斯贏波。欢迎收睇节晚间新闻，详细嘅新闻内容。荔枝角兴华街一个建筑中嘅九巴车厂地盘发生石屎横梁倒冧意外，大量石屎同铁枝压住多个正喺度工作嘅工人，造成一死九伤。劳工处初步调查之后，怀疑系工人喺横梁上倒石屎时，承托横梁嘅金属架倒冧导致意外。先由吕炳权报道意外嘅经过。在高空望落去，出事的九巴车厂地盘可以见到地盘的顶部，其中一条有成16米长的预制横梁冧了，中间零零舍舍穿了。消防处表示，初步怀疑显示意外发生的时候，工人在5楼正在倒石屎，横梁就突然间冧落嚟，跌到落下一层，几个工人被石屎和铁枝压住。3楼。由于出事的地点是在楼上，救援人员要用担架将伤者由楼梯抬下来。有工人抬出嚟嘅时候，已经全身冚住，相信已经死咗。有重伤嘅工人抬出嚟嘅时候，就要用剪固定头部，并且要戴上氧气罩。陆续抬出嚟嘅伤者，最少有3个都要用氧气罩。呢个伤者嘅包扎法，亦多数系用嚟处理手脚骨折。由于伤者众多，消防处要出动指挥车到场协助救人，而医院亦都派出救护人员即场为伤者治疗。事发在下午3点左右，在地盘楼上突然传出一声巨响，而冧落嚟的横梁在意外发生之后就仍然打斜浪在5楼和3楼之间，未有移开。出事的地盘是在荔枝角兴华西街81号，是九巴的新车厂，去年9月开始兴建。无线电视记者吕炳权报道。由于伤者众多，医院要采取紧急分流措施，目前仍然有8人留医，4人情况严重，4人稳定。9个伤者出事之后分别送去马加烈和宁爱医院抢救。有伤者送院时要用氧气罩呼吸。 OK 啊，部分人就头部受伤，要用仪器稳定。由于伤者众多，医院要采取紧急应变措施，派人在急症室门外分流伤者。马加烈方面要加派多17个医生和护士救治伤者。院方说送来的很多都被压伤，主要伤势都 是夹伤，即是有很多都是譬如被嘢砸親啊，嚇，同埋個身裏邊係好多泥，係好多泥塵。咁頭先你話有一位泥台啊，佢個情況其實係點？佢主要係有鐵枝插到喺只腳度，嚇，咁變咗暫時情況係我哋要等佢做手術啦。送入命者，其中2个重傷，盤骨骨折，就有右腕又骨折，同埋右大髀又骨折。咁呢個就最嚴重呢位啊！呢位先生佢就啲血壓都會低，我哋要輸血俾佢咁樣。另一個傷勢較輕嘅傷者晚上已經出院。無線電視記者吳思瑩報道。勞工處初步調查之後，懷疑係橫梁下面嘅金屬支撐架倒冧造成意外，當局亦都會調查事件中有冇人為錯誤。陳玉儀報道。勞工處調查後發現，喺橫梁下面一個用嚟支撐橫梁嘅金屬架倒冧咗。落石屎嘅時候咧，下邊有個支撐嘅橫梁，呢個橫梁下邊咧係有啲金屬支架嚟支撐住呢個橫梁嘅，而其中一個呢啲金屬架咧就係支撐
支付唔到嗰個重量咧，就係冧咗嘅。佢話：表面睇個金屬架並唔破舊，稍後會調查金屬架嘅設計、保養同安裝有冇問題。暫時唔知意外有冇涉及人為嘅錯誤。佢話：勞工處上個月去呢個地盤巡查過，當時並冇發現任何嘅問題。九巴派人到現場了解情況。咁對於今次事件，我哋覺得即係純粹係意外，但係我都覺得係非常之遺憾啦。他說九巴會確保調查完成之後才恢復出事部分的工序，勞工處亦設立了熱線電話為傷者和死者家屬提供協助，並會聯絡建築公司敦促他們盡力協助意外工人和他們的家屬。無線電視記者陳玉儀報導。而地盤承建商法國寶嘉香港建築公司就發表聲明，對意外感到震驚和遺憾。有工程師指出，建築界近年以低價爭取工程，會影響施工質素。有工人代表就批評是政府監管不足。陳玉儀報導。資深工程師張國維說，橫梁是預先做好再搬去地盤，好像積木地砌上去，一個工序出錯都會造成意外。但近年建築界爭相以低價入標搶工程的問題更令人憂慮。將施工方法是簡化，或者將個支撐的方面會不會應該是一個長啲時間去減短咗個時間嘅可能性會存在嘅。根據勞工處嘅數字，地盤工業意外同引致死亡嘅人數近年都下降緊。不過工業傷亡權益會就話，當局對工人嘅保障仍然係唔夠。工業意外其實係同一個即係僱主嚇，即係佢哋罔顧嗰個工業安全啦，同埋即係勞工處即係佢哋喺嗰個執法嘅寬鬆上邊咧，即係好有關係嘅。今次意外的总承建商法国宝嘉建筑有限公司在近年承接不少政府的工程。96年6月，这间公司的前身法国骏海在葵涌基铁的工程曾经发生工作台倒冧，造成6人死亡。屋宇署随后规定承建商要实施分级监工制，确保地盘安全，但措施实施了年多又再发生严重的意外。无线电视记者